వినురా కాలిపోయిన కుక్కర్. అర నిమ్మకాయ తీసుకో, కొంచెం ఉప్పు వేసి నాతో రుద్దు. చూడిప్పుడు ఈ కాలిన మచ్చలు ఎలా మాయమవుతున్నాయో. ఓయ్ వినురా, నేనే ఉల్లిపాయ. నీ తవా నల్లగా కాలిపోయిందా? నన్ను అరగా కోసి నీ తవా మీద రుద్దు. చూడిప్పుడు ఆ కాలిన నల్లదనం ఎలా మాయమవుతుందో. ఓయ్ వినురా, నేనే బేకింగ్ సోడా. అంతగా రుద్దుతూ చేతులు నొప్పించుకోకు. వేడి నీళ్ళలో నన్ను వేసుంచు. చూడిప్పుడు కాలిపోయిన పాత్ర ఎలా మెరిసిపోతుందో. ఓయ్ వినురా, నేనే వెనిగర్. ఫ్రిడ్జ్ నుంచి దుర్వాసన వస్తుందా? నీళ్లలో నన్ను కలిపి లోపల తుడువు. చూడిప్పుడు ఆ దుర్వాసన ఎలా మాయమవుతోందో. ఓ కత్తి మహారాజా, నీ ధార తగ్గిపోయిందా? పాత కప్పు వెనక భాగం మీద నన్ను ఇలా రుద్దు. ఇప్పుడు చూడు నా పదును ఎలా వచ్చిందో.